嫌恨，便决计搜刮沼泽。好，纳兰是个好文采，名马灵犀空劳怀。身为君王难输光，深宫寂寞常徘徊。想起了童年伴读儿时情，下诏令清风自为伴，家来。 三哥。 呀，好一幅岭上秋菊图啊！银河枝头抱香死，何人吹落不复春。喂，快出来，告诉朕这是什么人的字画？ 三哥，三哥。 你呀，什么时候才能学得懂些规矩？ 哼，我不懂规矩，那该怪你。 怎么怪起我来了？ 你不是早就说过要替我遣一位公子诗，叫我琴棋书画女工礼仪。如今我都14岁了，这公子诗在哪里？在哪里呀？好了好了，本公子已经找到一位公子诗。 哦？ 喏，就是他。 哇？ 哎呀，是画这画的人。 此人是谁？ 今天我乔装出外打猎，顺道去了宰相府，见到那…… 又胡说了。纳兰写得好诗好词好书法，唯独这画，绝没有如此清奇。 哎呀，谁与你说纳兰公子啦？我是说纳兰公子的表妹常梦莹。 常梦莹？ 三哥。梦莹姐姐好人品，琴棋书画样样精，她是南边才女早有名，3年之前识上亲，几许相逢虽然好，终不似自己家中是才英。我要接她进宫来。 哦吼。 做我的公子诗，许我的姐妹情。三哥。 难得有人让朕的娇艳妹妹如此倾心折服。好，朕就依你，召她进宫。 谢三哥。三哥，你那后宫数不清的美人儿，没有一个比得上我梦莹姐姐。哎，三哥，梦莹姐姐是我的，不许你抢哦。哼，不许你抢。兰兰。 梦莹。 表哥。 表妹。 今天还是你先说吧。 表妹，今天还是你先说吧。我说什么呀？ 今生今世，非我纳兰性德不嫁呀。好一个手拿花篮打尖头。 儿不见，就也隐隐为难受。 一半心事两张口，千口万口你当开口，且张口。 两副官场一样愁，实在也愁，分明又愁，怕实在。 表妹。 纳兰哥哥。表哥，该你说了。 好。苍天啊，苍天！ 怎已过清君道台，上官仪之女尚梦莹，品格高贵，才华出众，堪为人师。得知早日后宫为公子师，钦封尚大哥。 表妹。 纳兰哥哥呀，朝堂下旨要你进宫去哩。 不要紧，不要紧。阿妈，面见皇上，收回成命。哈哈哈哈哈哈！ 恭喜姑娘，贺喜姑娘。 阿妈。 姐姐，请嘛。 哎，如今你是皇上钦封的尚大哥了，理该受老夫一礼呀。 阿妈，不能让表妹进宫啊。 不是，皇上得旨召你表妹进宫，乃是天大的恩典。 姐姐，梦莹命薄，只怕不能进宫。 哎，姑娘乃大富大贵之命，老夫听皇上谈起你是话语缠绵，大有深意。到时候我们纳兰一家还要仰仗姑娘。 可是梦莹不愿进宫。 梦莹？梦莹，舅妈知道你的心思，可这生命是不能违抗的呀。 表妹，额娘，进宫容易出宫难，再说孩儿与梦莹表妹。 住口！梦莹既为公子师，就是宫中的人了。她的终身大事，唯有太皇太后与皇上说了才算。 阿妈。她的生死就在皇上的一念之间呐。 孩儿情愿以死相许。 皇上圣旨，岂有更改之理？ 孩儿决不让表妹进宫。 你这不明君臣之道的逆子！阿妈！哎呀！ 姐姐！不知何时送梦莹进宫？ 皇上已派内府总管在前厅等候。 梦莹，拜谢舅舅舅妈三载养育之恩。舅舅，容梦莹与表哥话别。上辈内府总管请姑娘即刻进宫。一生一代一杀人，成就两次销魂，相思相望不相亲，天为谁罪？天为谁罪？梦莹，梦莹，要得！啊！公子，公子！都哑巴了。公子一病不起，今天娶新娘就是为了叫她唱戏。哎呀，你们该唱的唱，该笑的笑呀。那，谁唱公子写的诗儿？你们赶快热闹起来，赶快热闹起来。陆云姑娘，婆婆，姑娘你就留在少奶奶身边，伺候起居。 是。殿下，我来问你，公主她平日最喜欢吃什么？冰糖莲心糕。最喜欢看？秋菊凌霜。最喜欢听？这什么呀？乃是她表妹常梦莹的琴声。哦。啊，锦香，你快去取碗冰糖莲心羹，再加些人参，速速送来。是。拿来，夫君。夫君啊！奶奶，冰糖莲心羹。锦香，你先下去吧。是。夫君。夫君。姐。 凤英。 啊。 这是什么地方？ 啊，这是你我的新婚洞房。 新婚洞房？ 啊，夫君，夫君。 好长，好长的路啊！我追你，恨你，总也追不上你呀。 夫君，梦英。夫君。 梦英。你是什么人？我怎么不认识你？ 夫君，你一病半月，当夜不见，陆云奉命冲喜。 冲喜？梦英？那梦英呢？ 啊，她已经奉诏进宫了呀。 进宫？进香，进香，快，同我出去！ 公子，夫君，秋夜已深，秋风凄寒，你身体单薄，万万不可出门呐。 快走！ 公子，公子，夫君，你不为自己设想，也该为你那年事已高的父母想想啊。 快走！ 皇上，皇上已恩选你为夫家贴身侍卫，连这样大的一件事，你都不放在心上吗？ 想不到，一个闺中女子，竟也知道攀龙附凤。进香，快去备马，我一封休书，让她即刻回家。皇上，众位娘娘梳妆完毕，正待皇上招新呐。 臣妾叩见皇上。 爱妃，近来可好？ 谢皇上垂问，臣妾近来安好。 啊，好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 。尔等笑什么？ 臣妾是，臣妾不敢笑。 退下。 皇上。 滚。 臣妾遵命。生小妖子，谁与换春衣？纳兰侍卫，纳兰侍卫， 哎。皇上。 这厮可是有点儿在元真哦。 皇上。 纳兰啊，纳兰，你哪里知道，朕的这些嫔妃们是连伴儿不一样，饮酒说话全都一模一样。 皇上。 哦，真是想念。我们小时候一起念书，一起习武，称兄道弟，亲密无间的情景呐。可记得到月去抓小蛐蛐，可记得作诗还争上作弊，可记得比酒我可题，可记得为何功名失贫穷。想起往事笑出声，一道圣旨诏云呀，你我何须多规矩，坦率依旧称兄弟。 皇上。 纳兰弟。 元一兄。 好，好，臣前是君臣，臣后是兄弟。记住了。 是。 三哥，三哥，三哥。六哥哥，参见皇上。 平身。 哎，别扭死了。哎，三哥，我做了些好事，连尚大哥都夸奖我了。 嚯，连尚大哥都夸奖了，朕倒要看看。哎。 好吗？ 写得不好嘛。纳兰侍卫，你来看看。哎，你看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 ，连纳兰侍卫都说写得不好呢。 哼，尚大哥是好的，就一定是好的。 什么尚大哥？朕指望他教你懂些道理，长些才识，谁知他竟是滥竽充数。还不快去传尚大哥来见朕。 你，哼，哼。 尚大哥不在嫔妃之列，朕要见他一面，也不容易呀。 皇上。 哦，朕倒想起来了，尚大哥是你的表妹吧？ 正是。 朕倒有些奇怪了，以尚大哥的人品才华，与你却是一对儿，你怎么反倒娶了罗尚书的女儿为妻呢？ 这个，啊，表妹心志奇高。 哦，是啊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 ，以尚大哥的品貌气度，凡人倒也难以配得上她了。 皇上。 尚大哥奉诏见驾。 宣。皇上。 尚大哥平身。 属下见过尚大哥。 梦莹见过表兄。 尚大哥，日前小妹送来一幅岭上秋菊图，朕一时高兴，便题诗一首。今晚空闲，特请尚大哥赐教。 不与繁花间，独守幽兰溪。佳人傲风霜，同为抱香席。呀，诗中透出， 诗中透出君王意， 天使断脚分春心。 啥时方到无为民？ 金吾斗气郎千啊千。 观他言，知他心。 他已读懂诗中意， 读懂诗情难成情。 但愿他心似我心。 皇上，诗赞秋菊的王，字字一见真性情。直抒胸臆虽然好，毕竟千本少一金。 他尽管真话真实真平衡，欢喜深宫与知音。 为他痴情深秋情， 爱他坦诚更倾心。好，好，评得好。哎呀，朕已多时没有听见这样爽快的话了。好，好。尚大哥，朕听说你弹得一手好琴，今晚愿闻佳音一曲。纳兰侍卫， 皇上， 取朕的扬琴来。 是。 皇上，皇上听琴，尽可宣召宫中琴师和嫔妃娘娘弹奏。 表妹，你且弹奏一曲，千万不要违了圣意呀。 非是违逆圣意，琴者为知音而奏也。 意思是朕非知音？ 皇上乃万人之上的君王，梦莹岂敢以知音代之？ 难道君王就不该有知音了吗？ 君王自有君王之道，知音乃朋辈之道也。 朕想兼而得之。 古人云：鱼和熊掌不可兼得也。 你的知音到底是什么人？朕倒要看看，这天底下今晚有什么人能把朕比了下去。 梦莹的知音，乃归梦莹一人所有。 你不肯坦白告知，怎样办你欺君之罪？ 梦莹愿领欺君之罪。 皇上，表妹自幼父母双亡，性情乖僻，望请恕罪。 尚大哥，你先回去吧。 是。 纳兰侍卫， 皇上， 朕问你，你与尚大哥可可有私情？ 私情？ 朕要你实话告知。 啥人信？ 梦莹既已进宫，就是宫中的人了。她的生死就在皇上的一念之间呐。 啥人信？纳兰与表妹乃兄妹情深，常人四目。 讲。 纳兰岂敢玷污了表妹的清白名声？ 朕也想啊，你要对她实有真情，也能娶那罗尚书的女儿为妻呀。啊，纳兰爹，不瞒你说，朕自从登上皇位的那一天起呀，天地罗孝分明可，也将心思替周正，为江山万众最上尽孝顺，谁料想一见梦莹心难舍。朕不要做一个嫔妃做摆设，朕想望高山流水觅情深，心有委屈无人诉，唯对你纳兰情深深，但愿他心知我心，定叫他早早还在君王城。 他心情深，我心不甘，字字句句从此伤。怕的是一言不成天会怒，连累梦莹早为难。 纳兰爹，上。明朝你去丽景轩，探问梦莹真心愿，但愿她离别也还在朕这里呀，就像早树风吹啊。 皇上。 怎么又忘了？ 愿一宣。奶奶，这事儿是公子闲着无聊，写着玩玩的，你可不能当真啊。 琴香，你又多话了。 奶奶，奶奶呀。醉也，人生最妙，就叫人一醉万事空自由。皇醉也，我醉也，醉踏过天长与地久。哈哈哈哈！但等那日醒来后，长长白发长满头。哈哈哈哈！笑一笑，夜已虚，看一看，年已走啊。世上无有别人才，唯有梦呓两厮守。呀！黄昏梦呓谁人？他隐隐向我正招手。群山依旧叫模样，倩影依旧笑鬟袖。笑鬟袖。梦呓，我的梦呓。啊！谁料梦呓天光行，痴痴相望泪盈盈。快快快离开深宫去，走走走，双双是谁？哎呀，我俩是谁啊？父亲，父亲！ 你不是梦呓。谁让你这样打扮？谁要你这样打扮？快与我脱掉，与我脱掉！ 父亲！ 来人啊！来人啊！把他衣衫拆开，统统脱下，统统脱下！秦香怜惜奶奶一片真情，才让她穿上尚姑娘的衣裳，为的就是能让你看她一眼，就看一眼呐，公子。可怜奶奶，她是把整颗心都给了你呀，公子。公子，难道非要奶奶死了方才安心吗？ 是。是。但愿得梦莹一生得专宠，从此我真情永在心底风。遥见他独伴孤酒李叔同，别有情缘一番衷。属下奉旨来见尚大哥。 皇上有何旨意，竟然派你前来？ 皇上他曾与我同窗读书。 这我早就听你说过。 皇上他自小聪明通达，颖悟果断。 这还用你说吗？ 皇上他后宫嫔妃无数，大多只是暗里摆设。皇上想要一位心爱之人伴驾，只是 怎么？ 不知心爱之人的心。 皇上真的看中那人之心吗？ 是。 好，那么就请你回禀皇上。那人之心早已假，假如心中那个他，寂寞是陪伴曾是他，伤痛是安抚也是他，双脚轮子唯有他。承欢意。 未知新娘可秀丽？ 她，她，她，从未将新娘看仔细。 为他悲，为我喜，其心不在他心里。为我悲呀，为他喜，且喜他的言为情，眼中有泪望眼神，深深的力量到无锡。恭喜他得娶贤妻。 怎么，你还恭喜他？ 新婚使他病体好转，我焉能不恭喜呀？ 表妹，事已至此，你就放了他吧。 你若心中有过他，你能把他放了吗？ 可他与你隔着千山万水，相识无期呀。 心有灵犀，又岂在朝朝暮暮？ 皇上，皇上他是真心爱你，要你伴驾的呀。 此心已嫁人，岂可再嫁人？ 若不嫁，只怕老死宫中。 心嫁了，身躯老与不老，容易已不再关心。 他若知道你心已如此，只怕他也不会再活下去。 不，你要劝他好好活下去。他是府中单丁独子，他若就死，岂不是了老父老母的身吗？梦莹为他亦算如此，他若就死，岂不白白辜负了梦莹一片苦心？他若活着，梦莹心有所寄；他若去了，梦莹便也去了。 梦莹。 尚大哥，尚大哥，咦，哪来侍卫？ 陆格格。 尚大哥，我是特地来告诉你方才呀。太皇太后发了话，这皇上明晚召你去见他，名不正言不顺，有违宫规和礼法，罗纱春早出宫里，东秦桧公子的。 表哥，走好。发疯，真的还是要发疯啊！尚梦英，不，不，写错了，这一定是写错了，这一定是写错了。你说过，只要皇上下旨，你是愿意接受册封的呀。为什么？为什么？这生离死别的最后一句话，你竟然要骗我，你竟然要骗我啊！你明明知道，在这世上，你是我唯一的知心人，为什么你竟忍心将我一个人抛在这茫茫人世间？我恨我自己，恨我自己！你说要放你进宫，为什么要屈从王命？为什么？为什么不拼将一死啊？3年来，你寄居相府，一直委委屈屈地活着，连大声喊我的名字都不能够。所以，所以你发誓要在临终时大喊一声。可是，我没有听见，我没有听见，我若是听见，我是绝不会让你一个人离我而去的呀！梦英，你在哪里？梦英，你在哪里？梦英，梦英。梦英。皇上驾到！皇上驾到！皇上驾到！ 纳兰性德，朕问你，朕昏庸吗？不。朕不辨是非曲直吗？ 不。 朕不辨是非曲直吗？ 不。 好。朕最后再问你一遍，你与尚大哥可有私情？ 不是私情，是生死之情。 既是生死之情，你为什么不早说？朕对你披肝沥胆，倾心相待，你竟敢欺骗朕！你罪该万死！为什么朕的一片真心换不来你的真心？为什么？啊？ 因为你是锁古龙。人间归正是为何？可叹真心困囚笼。真是同年夫妻好弟兄，真情义情怀坍塌心里痛。真无理是张才华杰出众，真与你破釜掏心同行踪。谁知你竟将谎言欺骗真梦，是梦魇迷踪。人能真心换真心，为什么真掏真心不认同？人能真心换真心，为什么真掏真心不认同？ 真心？皇上真的有真心吗？ 怎么，你竟敢怀疑朕？ 过去纳兰不敢问，如今纳兰心有三问。 朕有问必答。 敢问皇上，你是真心喜爱梦莹吗？ 是。 那你能休了后宫3000佳丽，娶梦莹一人为妻吗？假使要你为梦莹去死， 放肆！ 放肆！哈哈哈哈哈！纳兰早就想放肆了。为了梦莹，我进宫敢当自为；为了梦莹，我不能说出真情；为了梦莹，我忍痛为你劝婚；为了梦莹，我甚至连死都不能死啊！如今梦莹去了，我为什么不放肆？为什么不放肆？为什么不放肆啊？皇上，梦莹，我爱她三年相知情无恙，她不讲，我不说真情只在心中埋。一道圣旨要回宫，老夫先前动家法，梦莹为何我进深宫，我明日有事就赴阳。父母寻疾来从西方游，路遇从此我跪对梦莹心无惧，又怎能面向皇上说真话？我若将私情来呈下，梦莹欺君罪孽大。我若将私情来呈下，梦莹名誉被糟蹋。我若将私情来呈下，皇宫怎能容忍她？我若将私情来呈下，皇上你可会宰她？皇上一言定生死，皇上之心傲天下，皇上之意不能违，谁敢问皇上之心真与假？到如今那兰贞冤就已死与梦莹双双对对，坦坦荡荡，无拘无束，乘着长风，遨游天涯。纳兰性德，你今天总算把真话都说尽了，可惜太晚了。 纳兰跪对梦莹，这就速死。 好，好，朕成全你。来人！将他带下去，赐他寻死。公子飞马闯宫，公子飞马闯宫。 纳兰侍卫！ 陆格格！ 小妹情愿领罪。夫君！皇上，奴愿叩见皇上，求皇上赐还夫君。 朕要他去死，他已经愿去死，你还要他则甚？ 皇上，夫君是奴愿一生之依靠也。 对你而言，纵然他生不死，可心也已经死了。 只要他生不死，奴愿我一定能得到他的心。 你以为这人心是那么容易得到的吗？ 奴愿不懂，奴愿只知人心比人心，人心还人心，求皇上恩典，免夫君死 罪。朕要他替梦莹偿命。 好，那奴愿就先死在皇上面前。皇上！ 好，朕还你夫君。 叩见皇上。儿啊，为一个小小女子不顾生死，你怎么就这般糊涂啊？君臣之道，天之刚，岂可与皇上争短长？梦英自尽已犯上，你何苦为她再自伤？纳兰家弱盼兴亡，尚淑女哪一点不比梦英强？儿啦儿，儿啦儿，儿啦，你若还言不称心，我为你普天下再选好姑娘。儿啊，你说话呀！你说话呀！莫非你真要气死为父吗？你这不明君臣之道的逆子！ 老爷，老爷。纳兰，我的孩儿。儿还从娘知道，娘为苦衷儿当晓，可怜父母年事高，但求你善与如云合欢好。若得善待香英妙，儿愿许金印，娘为你披麻戴孝。非是为儿不知晓。知君深心伤一他。我是那造的什么孽呀？ 老爷，外面风紧雪寒，请回房歇息，容媳妇再慢慢地劝他。老爷。父亲，天寒地冻，喝杯酒暖暖身子吧。父亲，这不是一杯普通的水酒，乃是一杯毒酒。父亲，敢饮吗？老父老母在堂，你竟忍心舍他们而去吗？落玉年方28，你就一点都不怜惜吗？满腹才华就此葬送，你怎下得了狠心吗？ 生不如死。 生不如死。父亲，你就要死了，能否宽为妻一言呐？ 多谢成全。 纳兰性德，父亲！ 梦莹。梦莹。我来了。梦莹。我来了。 纳兰性德，路云远想，将你逼到死地，你或许会翻船醒悟，谁知你呀！我实话告诉你，你方才喝的不是毒酒，这玉杯之中，才是真正的毒酒。 不，不，不！你这是何苦？你这是何苦啊？来人呐，来人呀！ 父亲，没有用的。 你这是何苦？你这是何苦啊？ 父亲，为你哭了，你是为我而哭吗？ 你为男儿死，不值呀。陆云，陆云。 夫君，为妻有一事相请。 你说，你说。 为妻一片痴心为夫君而死，夫君天为妻一命啊。 死。 我要你每年今日还我一首稻房诗。 稻房诗。 夫君，答应我。 不。 夫君，不。答应我。 我答应你，我答应你。 你答应了，你答应了。老爷，老爷，老爷。龙吟，起呀！ 从此心随梦萦同葬，必为路云写诗章，斜阳前路人憔悴。谁念西风同思量，同思量，同思量。 残阳下，西风中，独自悲凉。思故去，想忆往，满怀沧桑。臣一直想问你，梦莹、陆羽为你而死，你活得心安吗？ 老老，欠梦莹一片真情，理该死；欠陆羽一墨千金，必须活。 臣无有真情可欠，无有承诺可许，臣羡慕你呀。 纳兰为自己的情怀而活，自然从一情，从一梦。皇上为天下人而活，理该从天下之情，从天下之诺。 天下之情，天下之诺，纳兰弟 愿一血。 梦莹曾留下血书一首，臣一直不愿见你，如今还你，臣将梦莹全部还你。终因心力憔悴而亡，时年31岁。康熙亲赐是匾，文苑